కొత్త సంవత్సరంలో ఓ కొత్త చోటు. ఈ ప్లేస్ స్పెషాలిటీ ఏంటి అనుకుంటున్నారా? నేను ఎన్నో ఫుడ్ ట్రక్స్ చూశాను కానీ ట్రక్ మీద డైనింగ్ ఆప్షన్ ఉన్న ప్లేస్ చూడడం మాత్రం ఇదే ఫస్ట్ టైం. అంతేకాదండి, ఇక్కడున్న పెద్ద స్క్రీన్ మీద మనకి నచ్చిన సాంగ్స్ ప్లే చేసుకుంటూ ప్రశాంతమైన వాతావరణంలో యమ్మీ ఫుడ్ ఎంజాయ్ చేయొచ్చు. ఇక్కడ తప్పకుండా ట్రై చేయాల్సిన లిస్ట్లో ఫస్ట్ ఈ నాన్ వెజ్ ప్లాటర్ విత్ చికెన్ బిర్యానీ. ఎంతో కాదండి, మన బడ్జెట్లోనే జస్ట్ 399. తర్వాత చికెన్ ర్యాప్ ట్రై చేయండి. బివరేజెస్లో మాత్రం సాంగ్రియా మొహిటో మస్ట్ ట్రై. ఈ ప్లేస్ అవ్వడానికి చిన్నదే అయినా ఇక్కడ మెనూలో ఉన్న ప్రతి ఫుడ్ ఐటెం మన టేస్ట్ బడ్స్కి ఫీస్ట్ లాంటిదే. ఇంతకీ ఎక్కడో చెప్పనే లేదు కదూ, అదే గ్లో బీచ్. లొకేషన్ అండ్ డీటెయిల్స్ డిస్క్రిప్షన్లో మెన్షన్ చేస్తున్నాను, చూసేయండి.